हाय फ्रेंड्स, आज मैं आपनलोगर माजलै एटा केकर रेसिपी लै आहिसु। ए केक टु बनाउते चेनी, तेल, मैदा, कणी एकुरे यूज नहय। फेसबुकत एक्चुअली बहुते मोक ए केकर रेसिपी टु खुजि थाके, सो आज मैं भाबिलु आपनलोगक ए हेल्दी केकर रेसिपी टु नो केनेके बनाय ताके देखाउ। फ्रेंड्स, ए केक टु खाबलै खुबे टेस्टी हय आरो कोनो कबय नवारिब जे आपुनि ए केक टु बिना तेल, मैदा, चेनी, कणी नि बनायसे बुलि। आरो जी हकल लुके निजर वेट लय बा डाइट लय खूब कंसर्न ते लुके ए केक टु बिना गिल्टेरे खाबो पारिबो। फ्रेंड्स, आपना लुके जदि मोर ए रेसिपी टु साय भाल पाए तने होले प्लीज मोर चैनल टु लाइक एंड सब्सक्राइब करि दिबो। आहकसन साउ केने केने बनाय केक टु। आजि ए केक टु बनाबो कारणे आमाक लागिबो आटा 1 कप, तार लगत 1 टीस्पून बेकिंग पाउडर, 2 पाउडर आमी दिम 2 टेबलस्पून। লগতে মই এটা পিঞ্চ নিমখ দি দিছো, বেছি নালাগে, বাস এক চুটকি নিমখ দিলে হ'ব। এটা গোটেইখিনি ড্রাই ইনগ্রেডিয়েন্টস আপুনি মিক্স কৰি ল'ব। ভাল কৰি মিক্স কৰিব। আৰু যিহেতু আমি ইয়াতে চেনি নিদিওঁ, চেনিৰ বিনিময়ত আমি দিম গুড়। গুড় আপুনি যিমান মিঠা খায় সিমান হিচাপত আপুনি লৈ ল'ব। মই মিঠাটো অকণমান কমেই খাওঁ। মই ইউজ কৰিম 4 টেবুলস্পুন। কোখিনিও মিক্স কৰি ল'ব। এতিয়া আমি ইয়াতে ঢালিম এয়া দৈ 2 টেবুলস্পুন। এইটো টেঙা দৈ ব্যৱহাৰ কৰিছো মই। আৰু লগতে যোনটো আটা কাপেৰে আপুনি আটা দিব বা আটাখিনি জুখিব এনেকুৱা চাহ খোৱা কাপত, সেইটো কাপতে আপুনি 1 কাপ গাখীৰ লৈ ল'ব। পূৰা 1 কাপ গাখীৰখিনিও ঢালি দিব আৰু আস্তে আস্তে লৰাব। গাখীৰ আৰু অকণমান লাগিব যেন লাগিছে, গতিকে মই আৰু অকণমান 3/4 কাপমান আৰু গাখীৰ লৈ ল'ম। এয়া চাওক অকণমান, আৰু আস্তে আস্তে ঢালি যাম। একেবাৰে গোটেইখিনি ঢালি দিলোঁ, মই চাওঁ কিমান দৰকাৰ পৰে। আপুনি যেতিয়া কেক বনাব তেতিয়া বেটাৰটো খুব বেছি পনীয়াও হ'ব নালাগে আৰু খুব বেছি ডাঠো হ'ব নালাগে। এয়া চাওক
कन्सिस्टेन्सी तो एनेकुवा हब लागे जाते आमी सामुसखन उपरले नेगे उठाय दिले तले अलप अलपके पड़े अकमान ठीक हो आछे खूब बेसि पातलो नहय खूब बेसि डाठो नहय आर सामुसखन एनेके उठाय दियार लगे लगे अलप अलपके पड़िछे बस एटु कन्सिस्टेन्सी लागे गतिके मय गाखिर एक कप आरु अकमान यूज करिछो आपनालोके चाय लब कारण जे एटु आटार उपरतो कथा सबरे एब्जर्बेन्सी बेलेग बेलेग गतिके एटु आपनि निजे चाय लब एटिया आमि एटा दिलिम किशमिश मय ए किशमिशखिनि होरो होरोके काटि लैछो जाते गुटे केकटु इवेन्टलि डिस्ट्रिब्यूट होय जाय आरु खाउतेओ जाते प्रतिटो पिसते मय किशमिशर टुकुरा पाउ गतिके होरो होरोके काटि लैछो हेया दि दिम আপনালকে ইচ্ছা করিলে ক্রেনবেরি বা যে কোনো ড্রাই ফ্রুটস দিব পারে এই লকডাউনের সময় মূল লগত না ইমান ইনগ্রেডিয়েন্ট গটিকে কিশমিশ আছে কারণে কিশমিশে মই দি দিলো আকো এবার গটিখিনি ভালকে মিক্স করে লৈছো এতিয়া অকণমান লৈ পেলে মিঠাটো টেস্ট কৰি চাব যদি আপোনাৰ মতে মিঠাটো ঠিকে আছে তেনেহলেতো ঠিকে যদি নাই তেতিয়া আৰু অলপমান গুৰ দি দিব পাৰে এতিয়া এটা বেকিং টিন লব এনেকুৱা ধৰণৰ এই টিনটো অকণমান লাইটলি তেলেৰে মই গ্রিজ কৰি লৈছো সবফালে আপুনিও কৰি লব ইয়াতে কেকৰ বেটাৰটো ঢালি দিব বেটাৰখিনি ঢালি পেলে ভালকে টেপ কৰি দিব আৰু এতিয়া মই ওপৰ ডিম অকণমান মই আমন্ডছ কাটি থোৱা আছিলে মই হৰকে দিঘল দিঘলে কাটি লৈছো সেইখিনি ওপৰৰ পৰা স্প্রিংকল কৰি দিম যাতে কেকটো দেখিবলৈ ধুনিয়া হয় এয়া চাকচোন আজি মই এই কেকটো অভেনতে বেক কৰিম বুলি ভাবিছো গটিকে অভেনত মই দি দিছো মই 180 ডিগ্ৰী চেলসিয়াছ এ দেখিছে নহয় 30 মিনিটৰ কাৰণে দিম কেকটো আৰু 30 মিনিটৰ পিছত চাওঁছো নহয় কেনেকুৱা দেখে কেকটো फ्रेंड्स केक तो बनवा 30 मिनिट्स हो गल एटिया आमी ओवेनर पा उलिया नि पले एनके काठी डाल दे खुसी साम काठी डाल जदि एकदम साफा होय उलाय आहे ताते जदि केक लागी ना है तेन हले आपनी गम पाबो जे आपनर केक तो एकदम रेडी होय गयसे एटिया मय ए केक तो प्लेट उलाम आहक्सुन साउ केने देखिसे एया साक्सुन केक तो देखि बोले सुंदर होइसे न होय ने सॉफ्ट হৈছে দেখিব ভাল হৈছে আপুনি বনাই চাবছোন ফ্রেন্ডস কেনে পালে জনাব থ্যাংক ইউ ফর ওয়াচিং মাই রেসিপি বাই